악수하는 장면이 없는 거예요. 무삭제 영상이라고 하는데. 대통령과 정청래 악수 장면 편집 실수다? 3박 4일 일정으로 싱가포르와 필리핀을 국빈 방문합니다. 자, 저렇게 대통령 나갈 때는 항상 배웅을 합니다. KTV 이매진 팀에서 무삭제 영상이라고 올렸던데 대통령하고 정청래 대표하고 악수하는 장면이 없는 거예요. 무삭제 영상이라고 하는데 진짜 악수를 안 했나 싶어서 제가 다시 봤거든요. 자, 저거 봐요. 마치 패싱하는 것 같죠? 오, 네. 무삭제라길래 이럴 리가 없는데. 그래서 다른 방송을 찾아봤어요. 이건 KBS 인사하잖아, 악수하고. 오, 네. 다른 각도인데 정반대에서 왜 이매진 팀이 문의해봐야 되겠네. 왜 무삭제를 하고 그 부분 삭제했는지.